করোনা ছিতরানি আটকাইবার লাগি সরকারর দেওয়া 7 দিনর লকডাউনর পয়লা দিনও অভিযানো নামছিলা সিলেট সিটি কর্পোরেশনর মোবাইল কোর্ট। স্বাস্থ্যর নিয়ম কানুন আর লকডাউন না মানায় জরিমানা করা অইছে বাক্কা কয়েকজনরে। অভিযানর সময় খুব দরকার ছাড়া মানুষরে ঘর থাকি বার না অওয়া আর বারইলে মাস্ক ফিন্দার অনুরোধ জানানি অয়। বিয়ানে এক্সিকিউটিভ ম্যাজিস্ট্রেট সুনন্দা রায়রে লগে লইয়া অভিযানো নামছিলা সিটির মেয়র আরিফুল হক চৌধুরী। ই সময় আম পাবলিকরে সিটির পক্ষ থাকি মাস্ক বাটিয়া দেওয়া অয়। মাস্ক ফিন্দাত মানষর আগ্রহ বাড়ানি আর লকডাউনো ঘরো থাকার ব্যাপারে হুঁশিয়ার করার লাগি ই অভিযান চালানি অইছে। অভিযানর সময় মাস্ক না ফিন্দার কারণে মোবাইল কোর্টে বাক্কা কয়েকজন দোকানদার, আম পাবলিক আর রিক্সা ড্রাইভাররে জরিমানা করা অইছে। ই সময় জরিমানার টেকা লইয়া তারার মুখো মাস্ক ফিন্দাইয়া দেওয়া অয়। লকডাউনর সময় ইলান অভিযান রুজও চলবো করি জানাইছইন মেয়র আরিফে। আমাদের নিরাপত্তার জন্য, আমাদের এই মহামারী থেকে আমরা রক্ষা পাওয়ার জন্য আমাদের আজকে এই ফিল্ডে নামতে হচ্ছে। আমার জনগণকে বুঝতে হবে, এই সময়টাকে যদি আমরা শক্তভাবে দমন না করি, পরবর্তীতে এর অবস্থা আরও মারাত্মক ভয়াবহ হয়ে যাবে, তখন কিন্তু আমরা নিয়ন্ত্রণ রাখতে পারবো না। তো যদি নিজে বাঁচতে চান, নিজে যদি না বাঁচেন, তাহলে এত কিছুই থাকে না। নিজে বাঁচাতে এই কড়াকড়ি করার কারণ হচ্ছে আপনাকে বাঁচানোর জন্য, জনগণকে এই সংক্রামক থেকে রক্ষা করার জন্য।